안녕하세요. 오늘 먹을 음식은요. 비빔밥 우렁 된장찌개입니다. 무생채, 취나물, 미역줄거리, 콩나물, 도라지, 고사리. 잘 먹겠습니다. 여러분들 메모지랑 볼펜 준비하세요. 그리고 받아 적으세요. 비빔밥 된장찌개. 비빔밥 먹을 때 숟가락이 클수록 맛있는 것 같아요.
무생채에 고추장이랑 참기름만 넣고 비벼 먹어도 진짜 맛있는데. 간만에 밥 먹으니까 완전 꿀맛이에요. 아가들 밥 잘 먹게 하는 방법. 일주일 동안 치킨만 시켜준다. 그럼 아가들이 엄마 밥 줘라는 소리가 자동으로 나올 거예요. 잘 먹었습니다.